지금부터는 그 수리 능력 문제를 마무리하는 입장에서 어떤 수열하고요. 그리고 방정식 문제를 좀 정리하려고 해요. 방정식은 우리가 얘기하는 속도와 거리 문제, 그리고 소금물 문제 이런 것들을 주로 풀 거고요. 수열은 어떤 규칙성을 찾는 그런 문제인데 약간의 뭐 지능지수 검사 결과 지능지수 검사랑 비슷하다고 이야기를 했었죠. 우리가 알고 있는 그런 수열은 등차 수열, 차가 똑같은 거 2, 4, 6, 8, 10 이렇게 되는 것들이 등차 수열이고, 등비 수열은 뭐 2, 4, 8, 16, 32 이렇게 해서 계속 2를 곱해주는 거, 2를 더해주는 거, 뭐 이런 것들이 등차 수열, 등비 수열이었는데 실제 이런 문제가 나오지는 않고요. 그래서 지능지수 문제라 했으니까 이런 것들을 합쳐서 우리가 하는데 보통 이렇게 이 사이의 간격을 먼저 우리가 써보고서 이 간격이 좀 많이 증가한다 그러면 분명히 곱셈 형태가 이 안에 들어있겠구나 라는 것을 우리가 파악할 수 있고, 대부분의 문제가 어떤 차이보다는 이 좀 기하급수적으로 늘어나는 그런 문제가 많이 나오고 있습니다. 여러분들이 등비 수열, 등차 수열 뭐 이런 것들은 다 배웠을 테고요. 지금 39번 문제 풀려고 보면은 이것도 약간 갑자기 생각나는 그런 수열인데, 피보나치 수열이 되게 비슷하게 모양이 되어 있어 가지고 여러분 피보나치 수열 아시죠? 1, 2, 3. 예. 피보나치 수열은 앞에 두 숫자를 더해서 2, 앞에 두 숫자를 더해서 3, 이거 2하고 3 더하면 5, 3하고 5 더하면 8, 5하고 8 더하면 13, 이거 더하면 21. 뭐 이런 식으로 늘어나는 것이 피보나치 수열이에요. 피보나치 수열이 왜 유명하냐면, 뭐 우리들은 일반적으로 뭐 쓸 일이 없겠지만 실제로 수학이 발전되는 것 중에서 우생학이나 이제 유전 이런 것들이 굉장히 많이 필요했었는데 다 생물에서 쓰는 것들이죠. 그래서 어떤 종족이 번식하는 거, 그것이 뭐 예를 들어 피보나치 수열은 토끼의 번식에 가장 많이 이해가 들어지고 있죠. 그래서 한 마리와 한 마리 더해지면 두 마리가 되고, 또 더해지면 세 마리가 되고, 다섯 마리, 여덟, 이런 식으로 번식을 하면 이 숫자는 늘어난다, 이런 것이 있었고, 수학자들이 계속 하다 보면 또 뭐 좀 재밌는 이야기도 많이 하죠. 그래서 이것이 굉장히 나중에 커져가지고 큰 수하고 이렇게 나눠주면 우리가 옛날에 얘기하는 뭐 1.6대 1 정도 되는 것이 황금 비율인가 이런 게 있었죠. 황금 비율이 된다. 여러 가지 형태로 또 뭐 많이 사용됐던 것 같아요. 우리들 수준에서 가장 많이 사용된 거는 이제 재밌는 예로 이런 게 있죠. 피보나치 수열을 피보나치킨 뭐 이렇게 해가지고, 사람 둘이 있을 때는 치킨을 몇 마리 시키는 게 좋을까요? 1인 1치킨 하기는 좀 어렵죠. 그래서 한 마리를 시키는 것이 좋습니다. 그러니까 반 마리씩 먹는 거죠, 둘이서는. 자, 세 사람이 있으면 몇 개를 시킬까요? 두 개를 시키는 것이 좋습니다. 다섯 명이 있으면 몇 마리 시키는 게 좋을까요? 세 마리 시키는 게 좋습니다. 이게 그 유명한 피보나치킨 수열입니다. 그래서 기숙사나 뭐 이제 그런 데서 애들 많아가지고 8명이 모여 있어요. 그러면 치킨 시키자 그러면 몇 마리 시킬까 이럴 때 피보나치킨 수열에 의해서 5마리를 시키면 된다. 뭐 이런 것들이죠. 13명이 있을 때는 별로 없겠죠. 8마리 시켜야 된다. 그래서 이게 피보나치킨 수열이라고 우스갯소리로 이렇게 나와 있었는데, 어쨌든 피보나치 수열은 이렇게 앞에 거 두 개를 더한 값이 그 다음 숫자가 되는 것이 피보나치 수열이었습니다. 자, 여러분들이 이제 이런 수열에 관련된 문제를 풀려고 하면 일단은 기본적으로 해야 되는 것이
요 차이를 계산하는 거예요. 요 차이를. 뭐지 차이가? 여러분 규칙성을 발견하겠어요? 규칙성? 1 늘어났고 0 늘어났고 2 늘어났고 4 늘어났고 24 늘어났다. 그러면 실제로는 이렇게 한 칸씩 가는 규칙성도 있지만 어떤 경우에는 이렇게 두 칸씩 가는 규칙성도 있거든요. 이렇게 이렇게 이렇게. 자, 이건 답이 뭘까요? 이건 눈으로 보이는군요. 이건 이런 규칙성이랑 다른 거네요. 피보나치 수열 비슷하네요. 1은 2 그렇죠? 2 곱하기 2는 4. 피보나치 수열은 앞에 두 숫자를 더한 거였는데 곱한 거네요. 2 곱하기 4는 8. 4 곱하기 8은 32. 그러면 8 곱하기 32는 256. 이렇게 계산하는 거군요. 피보나치 수열의 변형이라고 볼 수 있네요. 자, 다음 문제요. 자, 나열된 숫자의 규칙을 찾아서 빈칸에 알맞은 숫자를 고른다. 자, 1, 4, 9, 16. 쓰면서 아시겠죠? 이게 뭔지. 당연히 이건 36이겠죠? 그럼 여기는 얼마 차이에요? 1제곱, 2제곱, 3제곱, 4제곱, 5제곱, 6제곱 이렇게 나왔으니까 7제곱. 49에서 95에다 49를 더하면 144. 이런 식으로 풀 수 있겠네요. 제가 이제 석지수 교재에서도 예제를 좀 몇 개 가져왔습니다. 이것도 마찬가지로 볼까요? 얼마요? 16. 이건요? 25. 이건요? 36. 이게 똑같은 문제군요. 죄송합니다. 똑같은 문제가. 당연히 4제곱, 5제곱, 6제곱, 7제곱 이렇게 되겠죠. 그 다음에 2번 풀어보도록 하겠습니다. 이건 얼마죠? 8. 이거는 16. 이거는 24. 도와줘, 진영아. 얼마 차이 나야 되죠? 이게 8 곱하기 1이고 이것이 8 곱하기 2고 이게 8 곱하기 3이군요. 그러니까 8 곱하기 4를 더해줘야 되겠네요. 32를 더해줘서 84. 오케이. 32 맞아요. 다음 거 마이너스가 나오네요. 자, 이건 마이너스 10 된 거고 이것은 마이너스 5 된 거고 이것은 0. 와, 이거 좀 어렵네. 안 어려운가? 여기 뭐가 들어가야 돼요? 그렇죠.
마이너스 10 이렇게 50 늘어났죠 지금. 그러니까 얘가 3 이렇게 돼야 되겠죠. 자, 이번 4번이요. 이거 얼마죠? 25. 이거 얼마냐면 150. 뭐죠? 여기에는 얼마가 들어가야 될까요? 얼마? 5,400이요? 앞에 거에다가 계속 곱하기 6 하고 있는 거죠. 곱하기 6 해서 5,400 들어가서 6,481. 자, 뭐 배열은 이제 다 됐고, 그러면 이번에 23번 문제 풀어보도록 하겠습니다. 시험관의 미생물의 수가 2시간마다 4배씩 증가합니다. 현재부터 2시간 후에 미생물 수가 512 1000개 51만 2000개라고 하면 현재로부터 6시간 전에 2시간씩 끊어야 되니까 이렇게 되겠죠. 이렇게 마다 4배씩 증가한다 그랬으니까 여기 몇 분의 1이 되는 거예요? 4분의 1이 되는 거고, 또 4분의 1의 2승, 4분의 1의 3승, 4분의 1의 4승. 그래서 51만 2000개의 4분의 1의 4승 이렇게 돼야 되겠군요. 2시간마다 4배 증가했는데 51만 2000개고 6시간 전이면 4분의 1 4승 되니까, 그러면 어떻게 되죠? 이거 계산할 때 510이면 2의 몇 승이에요? 이게 510이면 2의 9승이거든요. 이게 2의 9승이에요. 512가. 그리고 이게 2의 제곱이니까 이게 2의 8승이거든요. 그래서 이게 뭐만 남냐면은 2만 남는 거야. 2의 8승분의 1로 나눠준 거니까. 그러니까 2의 9승 곱하기 1000을 2의 마이너스 8승으로 나눠준 거니까, 2의 마이너스 8승 곱해준 거니까 2000만 남는 거죠. 자, 그리고 이제 37번 문제 풀어보도록 하겠습니다. 자, 농도가 서로 다른 두 가지 용액 A, B를 준비했습니다. 농도가 서로 다릅니다. 용액 A, B에 대한 정보가 다음과 같을 때 용액 B의 농도는 얼마일까요? 이렇게 되어 있어요. 용액 A는 물의 양이 65, 원액은 35이다. 제가 이거 역시 농도 얘기하는 거니까 소금물이잖아요. 소금물은 어떻게 풀라고 했었냐면, 여러 가지 형태의 문제가 나오다가 무조건 전체분의 소금 이렇게 하면 된다고 이야기했었죠. 그래서 이거 보시면 용액 A는 전체 양은 얼마예요? 전체 65 더하기 35니까 100이 되겠죠. 그리고 원액은 35. 또 B를 섞었어요. A와 B를 섞으면 원액 농도가 20%면서 양이 250g이 된다. 그러니까 B는 전체가 얼마예요? 150이고 여기에 얼마가 섞여 있는지 모르겠지만 원액이 X만큼 섞여 있는데 이것이 20%니까 0.2라는 거죠. 요거 계산하면 250이고 0.2 곱하면 50은 35 플러스 X니까 X는
15고요. 그러니까 요게 B의 농도니까 B의 농도는 150분의 15, 그래서 10% 농도를 갖고 있겠죠. 네, 이런 식으로 문제를 풉니다. 그래서 아무리 좀 복잡하게 나온다 하더라도 무조건 이런 형태를 그냥 고치면 최소한, 아무리 최대한 그렇게 된다 하더라도 뭐가 100이지? 진영이? 갑자기 뭐라고 100이라 써가지고 그러니까 자, 어쨌든 이렇게 하면 뭐 복잡해봤자 연립방정식이에요. 그래서 이런 식으로 틀을 잡아서 문제를 푸는 것이 가장 좋습니다. 자, 40번 문제요. 자, 이거는 S는 VT라는 속도 문제입니다. 거리는 속도 플러스 시간 이렇게 되어 있는데, 이게 또 어디 쓴다 그랬었죠? 일을 할 때도 이걸 쓴다 그랬죠. 어떤 사람이 달성해야 될 일의 양은 그 사람의 속도와 시간. 근데 일인 경우에는 S를 뭐라고 보통 놓으라고 그랬었죠? 1이라고 놓으라고 그랬었죠. 자, 갑이라는 제품을 한 개 생산하는데 ABC 기계를 사용할 수 있습니다. 그래서 한 개 만드는데 A의 기계를 사용하면 6일이 걸려요. 자, 1은 VT인데 A를 선택해서 하게 되면 이게 얼마 걸린다고요? 시간이 6일이 걸린대요. 그래서 VA는 얼마요? 6분의 1입니다. B 기계만을 사용하면 14일. 그러면 B의 속도는 14분의 1. C 기계만을 사용하면 21일. 그러면 C의 속도는 21분의 1. 이렇게 계산하는 거예요. 자, 그렇게 해서 원래 이제 이걸 생산하기 위해서 어떻게 하려고 했었냐면은 A와 B를 동시에 3일 동안 사용을 하고요. 그러면 A와 B를 사용하면 하루에 얼마큼 할 수 있어요? 6분의 1하고 14분의 1만큼 할 수 있는데, 이것을 3일 동안 하고요. 그 다음에 나머지 부분은 어떻게 한다고요? 나머지 부분은 C를 사용한다 그랬죠. 그러니까 21분의 1하고 X1만큼 쓰면 이것을 1이 만들어진다는 소리였어요. 그러면 요 X 원래 하려던 게 얼마였는지 한번 볼까요? X는 6하고 14를 곱하면 얼마가 되죠? 4, 6에 24, 6일은 6에서 84분의 14 더하기 6이죠. 곱하기 3. 그러면 이건 20이니까 20 곱하기 3에서 60이 될 겁니다. 이 1은 84분의 84라고 쓰고요. 플러스 21은 84로 생각하면 4배죠. 4x 이렇게 되네요. 싹 다 지우고 넘어가면 24는 4x, 그러니까 x는 6이었네요. 그래서 원래는 이렇게 9일 걸릴 거였어요. 3일 하고 6일 더해서 9일 걸릴 거였는데, 자, A와 B를 동시에 사용하는 도중에 B가 고장이 나서 원래 계획과는 달리 B는 1일 동안만 사용을 했고, 그로 인해서 달성하지 못한 일은 모두 C로 대체한다고 했을 때 갑제품 한 개를 생산하는데 걸린 기간은 처음 계획보다 며칠이나 더 걸렸겠는가, 이겁니다. 다시 한번 이걸 써보도록 하죠. A는 그냥 고장이 안 났으니까 3일 그냥 썼어요. 그리고 B는 고장이 나서 하루밖에 못 썼습니다. 그리고 나머지는 여기 X, Y라고 써야 되는데 이거 그냥 X가 그냥 그대로 쓸게요. 이렇게 했다는 뜻입니다. 그러면 아까처럼 이건 84분의
원래 여기 3일 더 있어야 되는데 얘 고장나서 못 썼으니까요. 예, 그 다음에 여기는 얼마지? 3, 4, 12, 3일은 3, 그래서 42 플러스 6인가요? 예. 네, 84분의 84 플러스 84분의 4x. 예. 그러면 얼마입니까? 48이니까 84 빼기 48은 30, 죄송합니다. 36이군요. 예, 그래서 36은 4x, x는 9가 나왔어요. 그러니까 얘가 하면 3일 하고서 9일 더해서 12일이 걸렸겠군요. 그래서 3일 차이가 났습니다. 예, 이런 식으로 계산을 해줄 수가 있습니다. 자, 다음 문제요. 다음 문제는 소금물 문제군요. 자, 3% 소금물 Xg과 6% 소금물 Yg을 섞어서 연립 방식이 됐군요. 자, 농도는 전체분의 소금이다 이렇게 되어 있으니까 농도가 어떻게 되어 있어요? 4% 소금물 0.04, 전체가 얼마예요? X하고 Y를 더해줬죠. X 플러스 Y. 그리고 60g을 만들 수 있을 때 4% 소금물. 그렇게 되면 Xg에서 나오는 소금의 양은 100분의 3X. 그리고 여기서 나오는 소금물은 100분의 6Y. 이렇게 되겠죠. 자, 그리고 x 플러스 y는 지금 어떻게 됐어요? x 플러스 y는 60이라고 되어 있죠. 60 이렇게 되어 있습니다. 이게 60이에요. 그리고 여기가 얼마요? 100분의 4. 이쪽으로 곱하면요 100분의 240은 100분의 3x 100분의 6y, 즉 3x 플러스 6y는 240. 3으로 나눠주면요 80이 되죠. 그래서 빼줄 때 아래쪽에서 위로 빼주시면 2y, y에서 y는 20, x는 40 이렇게 되겠죠. 그래서 3% 소금물의 양은 x는 40, 이걸 써주시면 되겠죠. 자, 108번 문제요. 농도가 다른 두 종류의 소금물 A, B가 있다. 소금물 A와 소금물 B를 각각 60g, 40g을 섞었더니 7% 소금물이 되고, 소금물 A와 소금물 B를 각각 40g, 60g 섞었더니 8% 소금물이 되었다. 소금물 A와 소금물 B 각각의 농도는, 이건 많이 풀어보면 암산도 풀 수 있는데 그냥 뭐 그러지 말고 이렇게 풀어보도록 하겠습니다. 자, 농도를 X라고 하고 A의 농도를, B의 농도를 Y라고 하도록 하겠습니다. 이게 X하고 농도의 농도. 그러면 7% 소금물이 됐다 그랬었는데 0.07은 어떻게 됐다고요? 60g과 40g 섞었더니 여기서 소금은 얼마 나옵니까? 60x가 나오겠죠. 그 다음에 여기는 40y가 나올 테고요.
그리고 8% 소금을 어떻게 구합니까? 0.08은 또 40 더하기 60을 해줬고, X에서 나오는 A에서 나오는 소금물은 또 40X, 그리고 여기서 나오는 소금물은 60Y 이렇게 되어 있죠. 그래서 이거 곱하시면 7은 60X 플러스 40Y, 이쪽 8은 40X 플러스 60Y 이렇게 되어 있죠. 조금 칸이 없으니까 써보도록 하겠습니다. 네. 그 여기서 그냥 무조건 여기다 곱하기 4를 하고 여기다 곱하기 6을 해보도록 하겠습니다. 그러면 240x 플러스 160y는 47에 28, 여기 4한 거예요. 여기다 6배 하면요 240x 플러스 360y는 68에 48. 그래서 빼줄게요. 밑에서 위로 빼주시면 200y는 28, y는 뭐 잘못했죠? 예. 죄송합니다. 예. 이렇게 되죠. y는 0.1이 되네요. 그러니까 y는 10%, 그리고 y는 10%니까 넘어가면 x는 5%가 되겠군요. 이렇게 되어 있습니다. 더 셈을 뺄셈을 못하지. 자, 이렇게 문제 풀었고요. 다음 문제 보도록 하겠습니다. 또 소금물 계속 하고 있습니다. 자, 5% 소금물 500g이 있다. 이 소금물의 일부를 덜어낸 후 12% 소금물을 넣었더니 8% 소금물 700g이 되었다. 이때 덜어낸 소금물의 양은 원래 500g이 있었고요. 여기서 X만큼 덜어냈어요. 그리고 다시 Y만큼 집어넣습니다. 그랬더니 이거 얼마 됐다고요? 이게 700이 됐다는 거예요. 그러니까 밑에가 500에서 덜어내고 12%를 Y만큼 넣었더니 그 밑에는 700이 됐고, 소금은 어떻게 돼요? 원래 소금물은 25g이 있었죠. 소금이. 근데 덜어냈으니까 얼마큼 덜어냈어요? 이만큼 덜어냈으니까 이것도 100분의 5x만큼 덜어냈죠. 그리고 y만큼 했으면 12%니까 100분의 10이 y만큼 하게 됐고, 그랬더니 이것이 100분의 8이 됐다는 거예요. 8% 소금물이요. 요 밑에는 뭐 700이니까 마이너스 x 플러스 y는 얼마입니까? 200이 되는 거죠. 200이 되는 거죠. 자, 어쨌든 이게 700이니까 이쪽으로 곱하면 이쪽으로 곱하면 5600 이렇게 되겠군요. 그래서 이거는 100분의 2500. 그래서 100을 다 지우고 나면 2500
빼기 5x 플러스 12y는 5600. 자, 정리해 볼까요? 마이너스 5x 플러스 12y는 2500 빼니까 2700 이렇게 되겠네요. 자, 여기 연립방식 푸시면 되는 거예요. 예. 그다음에 110번이요. 네, 풀기 귀찮아서 바로 넘어가도록 하겠습니다. 예. 이번에 6% 소금물과 15% 소금물 섞은 후 물을 더 넣었습니다. 소금물 600g을 만들었어요. 전체가 얼마라고? 600인데 처음에 6% 소금물이 X였고 이게 Y였고 물을 더 넣었는데 물을 Z라고 합시다. 그러면 X 플러스 Y 플러스 Z 했는데 전체 소금이 밑에가 600이 됐다는 얘기잖아요. 그런데 6% 소금물하고 더 넣은 물의 양의 비가 3대 1일 때, 예, 그러니까 이게 얼마예요? 3대 1이라는 것은 이게 3이고 이게 1이라는 얘기죠. 그러니까 여기가 3분의 1 x가 되는 거죠. 그리고 이게 얼마 됐냐면은 8%가 됐대잖아요. 100분의 8 이렇게 된 거죠. 자, 그러면 위에 소금은 얼마 됩니까? 소금은 100분의 6x 플러스 그 다음에 100분의 15y 그리고 이건 물이니까 소금 없죠? 이렇게 되어 있죠. 예, 그래서 요것이 600이다 하는 식 하나 나오고요. 예, 3분의 4x 플러스 y는 600이다 하는 식이 하나 나오고, 그리고 여기가 8% 소금물이니까 100분의 8이 되겠죠. 그래서 이거 100 다 지워지면 600로 곱해지고요. 네, 그래서 6x 플러스 15y는 4800이다. 이 두 개씩을 또 풀면 되는 겁니다. 연립방식. 자, 111번 가도록 하겠습니다. 자, 이것은 방정식이죠. 연립방정식. 이것도 방정식 문제인데, 어느 동호회의 지난달 전체 회원수는 5,000명이었습니다. 이번 달에는 지난달에 비해서 남자 회원수가 3% 증가하고 여자 회원수가 2% 감소해서 5,050명이 됐습니다. 이때 이번 달의 남자 회원수는, 예, 지난달에 비해서 회원수가 증가했다 그러니까 그냥 지난달을 기준으로 해서요. 예, 지난달 기준으로 해서 지난달 남자 회원수가 X고 여자가 Y예요. 그럼 여러분들 미지수가 두 개니까 식이 두 개 나와야 되는데 생각하고 있죠. 일단 지난달 전체 회원수가 5,000명이었으니까 X 플러스 Y는 5,000이다 이런 식이 하나 나왔고요. 그리고 지난달에 비해서 남자 회원수가 3% 증가했습니다. 그러니까 100분의 3x가 증가했죠. 그 다음에 여자 회원수가 2% 감소했어요. 그러니까 100분의 2y 이게 얼마라고요? 50명 늘은 거죠. 그래서 50 이렇게 쓰시면 됩니다. 그러니까 3x 마이너스 2y는 100이니까 곱해주면 5000 이렇게 되고요. 그래서 2x 플러스 2y는 10,000 이렇게 되니까 더해 주시면 5x는 15,000. 예. 그러니까 x는 얼마예요? 예.
3000이군요. Y는 2000. 근데 이번 달 남자 회원수니까 이번 달 얼마 늘었다고요? 3%. 3000명의 3%는 90명이죠. 그래서 3090명이다. 이렇게 답을 쓰시면 되겠습니다. 여러분들 방정식 풀 때 미지수를 잡고 그리고 미지수에 의해서 몇 개의 식이 나와야 되는지를 우리 빨리 파악해서 식을 만들어내고 그렇게 해서 방정식을 풀면 됩니다. 자, 지금 보니까 이게 마지막 문제인 것 같아요. 마지막 수리 능력의 마지막. 자, 어느 가수원에서 작년에, 또 작년이군요, 황도와 백도를 합하여 400상자를 수확했습니다. 작년에 황도 상자 수와 백도 수를 합하니까 이게 400이 됐대요. 그리고 올해 수확한 양은 작년에 비해서 황도는 10% 증가했고, 얼마큼 증가했다고요? 100분의 10만큼 증가했고요. 백도는 5% 감소했습니다. 100분의 마이너스 5만큼 감소를 해서 전체 수확량은 4% 증가했어요. 그러니까 이것의 4%니까 16개가 증가했다는 얘기죠. 황도 증가와 백도 감소를 합하니까 16개가 됐다는 얘기입니다. 자, 그러면 곱하면 10x-5y는 1600 이렇게 되겠죠. 그 위에 x 플러스 y는 400인데 여기다 5배를 하면요, 5x 플러스 5y는 2000 이렇게 돼서 더해주면 15x는 3600. 그래서 x 맞아요? x가 얼마 되는 거죠? x는 원하면 254, x는 그러니까 x가 왜 240이 나오지? 아, 지금 문제가 100도 계산하는 거군요. 예. 이 답을 보고서 이상하다 그랬어요. 너무 답을 봤군요. 예. 그러면 y는 얼마죠? 160이었죠. 400상자니까. 그런데 그 중에서 5%가 감소했으니까 160의 5%는 얼마예요? 5, 6에 30, 5, 1은 5. 그래서 8상자가 감소했군요. 예. 160에서 8상자를 빼니까 152가 답입니다. 예. 예. 갑자기 사칙연산 안 하다가 덧셈 뺄셈을 손으로 하려니까 굉장히 저한테도 놀라운 경험이었어요. 자, 이것으로써 수리 능력 문제풀이는 다 마치도록 하겠습니다.